މިއީ ހަމައެކަނި ޔޫސުފް ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އަލިފް، ލާމް، ރާ. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެންވަނީ ﷲއެ. މިއީ ފާޅުވެ ބަޔާންވެގެންވާ ފޮތުގެ އާޔަތްތަކެއް. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެ ފޮތް ބާވާލެއްވީ ޢަރަބި ބަހުން އޮތް ޤުރުއާނެއް ކަމުގައި. އެއީ ތިޔަބައިމީހުން ވިސްނާ ފިކުރުކުރުމަށްޓަކައި. އެންމެ ރިވެތި ވާހަކަތައް ތިމަން ރަސްކަލާނގެ ކަލޭފާނަށް ކިޔާދެއްވަމެ. އެއީ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް މި ޤުރުއާން ވަޙީ ކުރެއްވި ކުރެއްވުމުންނޭ. އޭގެ ކުރިން ކަލޭގެފާނު އެ ވާހަކަތައް ނުދަންނަ މީހުންގެ ތެރެއިން ވީނަމަވެހެ. ޔޫސުފްގެފާނު އެކަލޭފާނުގެ ބައްޕާއަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށޭ. އޭ ބައްޕާއޭ، ހަމަ ކަށަވަރުން 11 ތަރިއާއި އިރާއި ހަނދު ތިމަންކަލޭގެފާނަށް ހުވަފެނުން ފެނިއްޖެ. ފެނުނީ އެތަކެތި ތިމަންކަލޭގެފާނަށް ސަޖިދަ ކުރާތީއޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ ދަރިފުޅާއޭ، ތިބާޔަށް ފެނުނު ހުވަފެން ތިބާގެ ބޭބެމެންނަށް ކިޔާ ނުދޭށޭ. ފަހެ، އެއުރެން ތިބާޔަށް ނުބައި ރޭވުމެއް ރާވާފާނެތެ. ހަމަ ކަށަވަރުން ޝައިޠާނާޔަކީ އިންސާނާޔަށް ހުރި ފާޅުވެގެންވާ ޢަދާވާތްތެރި. އަދި ހަމަ އެފަދައިން ތިބާގެ ވެރި ރަސްކަލާނގެ ތިބާ ޚިޔާރު ކުރައްވާ، ހުވަފެނުގެ ވާހަކަތައް މާނަކުރުން ތިބާޔަށް ދަސްކޮށްދެއްވާ، އަދި ތިބާޔަށާއި ޔަޢުޤޫބުގެ ދަރިކޮޅަށް އެކަލާނގެ ނިޢުމަތްތައް ފުރިހަމަކޮށްދެއްވާނެތެ. އެއީ މީގެ ކުރިން ތިބާގެ ދެ ކާފައިން ކަމަށްވާ އިބްރާހީމްގެފާނާއި އިސްޙާޤުގެފާނަށް އެ ނިޢުމަތްތައް ފުރިހަމަކޮށްދެއްވި ފަދައިންނޭ. ހަމަ ކަށަވަރުން ތިބާގެ ވެރި ރަސްކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. ޔޫސުފްގެފާނާއި އެކަލޭގެފާނުގެ އަޚުންގެ ވާހަކައިގަ ސުވާލު ކުރާ މީހުންނަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އެ އަޚުންތައް ބުނި ހިނދު ހަނދުމަކުރާށި، ތިމަންމެންނީ ގަދަފަދަ ޖަމާޢަތެއް ކަމުގަ ވާ ހިނދުވެސް، ޔޫސުފްގެފާނާއި އޭނާގެ އަޚް ބިންޔާމީން ތިމަންމެންގެ ބައްޕާގެ އަރިހުގަ ލޮބުވެތިކަން މާ ބޮޑޭ. ހަމަ ކަށަވަރުން ތިމަންމެންގެ ބައްޕާ ވަނީ ފާޅުވެގެންވާ މަގުއޮޅުމެއްގައި. ތިޔަބައިމީހުން ޔޫސުފްގެފާނު ޤަތުލުކޮށްލާށި، ނުވަތަ ދުރު ބިމަކަށް އެކަލޭގެފާނު އެއްލާލާށި. އޭރުން ތިޔަބައިމީހުންގެ ބައްޕާގެ ހެޔޮކަން ތިޔަބައިމީހުންނަށް އެކަނި ލިބޭނެތެ. އަދި އެއަށްފަހު ތިޔަބައިމީހުން ތައުބާވެ ޞާލިޙް ރަނގަޅު ބައެއްކަމުގަ ވާނީއޭ. އެއުރެންގެ ތެރެއިން ބުނާ މީހަކު ބުންޏޭ، ތިޔަބައިމީހުން ޔޫސުފްގެފާނު ޤަތުލު ނުކުރާށޭ. ތިޔަބައިމީހުން ކަމެއް ކުރަންޏާ އަނދިރި ވަޅެއްގެ އަޑިއަށް އެކަލޭގެފާނު އެއްލާލާށޭ. އޭރުން ދަތުރު ކުރަމުންދާ ބަޔަކު އެކަލޭގެފާނު ހޮވައިގެން ގެންގޮސްފާނެތެ. އެއުރެން ދެންނެވޫއޭ، އޭ އަހަރެމެންގެ ބައްޕާއޭ، ޔޫސުފްގެފާނާމެދު ކަލޭގެފާނު ތިމަންމެންނަށް އިތުބާރު ނުކުރައްވަނީ ކީއްވެތޯއޭ؟ ހަމަ ކަށަވަރުން ތިމަންމެންނީ އެކަލޭގެފާނަށް ހެޔޮ އެދޭ ބަޔަކީމުއޭ. ކައިބޮއެ އުފާކޮށް، ކުޅެ ހެދުމަށްޓަކާ ތިމަންމެންނާއެކު މާދަމާ އެކަލޭގެފާނު ފޮނުއްވާށޭ. ހަމަ ކަށަވަރުން ތިމަންމެން އެކަލޭގެފާނު ބަލަހައްޓާ ރައްކާތެރިކުރާ ހުށީ. އެކަލޭގެފާނު ވިދާޅުވި، އޭނާ ގޮވައިގެން ތިޔަބައިމީހުން ދިޔުމަކީ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނަށް ހިތާމަ ލިބޭ ކަމެކޭ. އަދި ތިޔަބައިމީހުން އޭނާގެ މަތިން ޣާފިލުވެގެން ތިއްބާ، މިނިކާ ވަގު އައިސް އޭނާ ކައިފާނެތީ ތިމަން ކަލޭގެފާނު ބިރުފުޅު ގަނެތޭ. އެއުރެން ދެންނެވޫއޭ، ތިމަންމެންނީ ބާރު ހުރި ބައެއްކަމުގަ ވާހިނދު، މިނިކާ ވަގު އައިސް އޭނާ ކައިފިނަމަ، ހަމަ ކަށަވަރުން ތިމަންމެން ވާހުށީ ކަމެއް ނުކުރެވޭ ގެއްލެނިވެގެންވާ ބަޔަކުކަމުގައޭ. ފަހެ، އެއުރެން އެކަލޭގެފާނު ގޮވައިގެން ދިޔަ ހިނދު، އަނދިރި ވަޅަކަށް އެކަލޭގެފާނު ލުމަށް އެންމެން އެއްބަސްވޫއޭ. ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވީމޭ. އެއުރެންގެ މިކަންތަކުގެ ވާހަކަ އެއުރެންނަށް ނޭނގި ތިއްބާ، ހަމަ ކަށަވަރުން ކަލޭގެފާނު އެއުރެންނަށް ފަހުން ކިޔާދެއްވާނެތެ. އަދި ޢިޝާ ވަގުތުގަ އެއުރެންގެ ބައްޕާގެ އަރިހަށް ރޮމުން އެއުރެން އައޫއޭ. އެއުރެން ދެންނެވޫއޭ، އޭ އަހަރެމެންގެ ބައްޕާއޭ، ތިމަންމެންގެ ސާމާނުތަކުގެ ކައިރީގަ ޔޫސުފްގެފާނު ބަހައްޓާފަ، ތިމަންމެން ވާދަ ކުރުމަށް އެބަހީ ވާދައަށް ދުވުމަށް ދިޔައީމުއޭ. ދެން މިނިކާ ވަގެއް އައިސް އެކަލޭގެފާނު ކާލައިފިއޭ. ތިމަންމެން ތެދުވެރިންކަމުގަ ވިޔަސް، ކަލޭގެފާނު ތިމަންމެންގެ ބަސް ތެދެއް ނުކުރައްވާނެތެ. އަދި އެއުރެން އެކަލޭގެފާނުގެ ޤަމީސްކޮޅުގަ ދޮގު ލޭ އުނގުޅައިގެން ގެނައޫއޭ. ޔަޢުޤޫބުގެފާނު ވިދާޅުވިއޭ، އެހެންނަކުން ނޫނޭ، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތައް ނުބައިކަމެއް ކުރުމަށް ތިޔަބައިމީހުންނަށް ތަންދިނީއޭ. ފަހެ ތިމަން ކަލޭގެފާނަށް އޮތީ ރިވެތިވެގެންވާ ކެތްކުރުމެކޭ. އަދި ތިޔަބައިމީހުން ސިފަކޮށް ބުނާ އެއްޗެއްގެ މައްޗަށް ކެތްކުރުމުގަ އެހީ ދެއްވާ ފަރާތަކީ ﷲ އޭ. އެތަނަށް ދަތުރުކުރާ ބަޔަކު އައުވެ. އަދި އެއުރެންނަށް ފެން ގެނެސްދޭ މީހާ ވަޅު ކައިރިއަށް ފޮނުވޫވެ. އަދި އޭނާ ބާލިދީ ވަޅަށް ތިރިކޮށްފަ، ޔޫސުފްގެފާނު ވަޅުން ނަގާފާ ބުންޏެ، އޭ ހުރި އުފަލެއްގެ ބޮޑުކަމާއި، މިހުރީ ކުޑަ ފިރެހެން ކުއްޖެކޭ. ދެން ވިޔަފާރި މުދަލެއްގެ ގޮތުގަ އެކަލޭގެފާނު ފޮރުވާ ރައްކާކޮށްފޫވެ. ﷲ އީ އެމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ވަރަށް ކުޑަ އަގަކަށް ގުނާލެވޭ މަދު ދިރުހަމްކޮޅަކަށް އެއުރެން އެކަލޭގެފާނު ވިއްކާލައިފޫވެ. އަދި އެކަލޭގެފާނާމެދު އެއުރެން ވީ މަދު އެތިކޮޅަކަށް ރުހޭ ޒާހިދުންގެ ތެރެއިންނޭ. މިޞްރުން އެކަލޭގެފާނު ގަތް މީހާ އޭނާގެ އަންހެނުންނަށް ބުންޏެ، ކަނބުލޭގެ އެކަލޭގެފާނުގެ ހުންނެވުން ރަނގަޅު ގޮތަކަށް ހަމަޖައްސާށެ. އެއީ އެކަލޭގެފާނު ތިމަންމެންނަށް މަންފާއެއް ކުރޭތޯއޭ. ނުވަތަ ތިމަންމެން އެކަލޭގެފާނު ދަރިއެއްކަމުގަ ހަދާނީއޭ. އެފަދައިން ތިމަން ރަސްކަލާނގެ ޔޫސުފްގެފާނު މިޞްރުގެ ބިމުގަ ބާރުވެރިކުރެއްވީމޭ. އަދި ހުވަފެނުގެ ވާހަކަތައް މާނަކުރެއްވުން އެކަލޭގެފާނަށް ދަސްކޮށްދެއްވުމަށްޓަކައި. ﷲ އީ އެކަލާނގެ ކަންތައްތައް ހިންގެވުމުގަ ބާރުވެރިވަންތަ ރަސްކަލާނގެ. އެހެނެއްކަމަކު، މީސްތަކުންކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތެ. އެކަލޭގެފާނު ފުރާ ފުރިހަމަ ވީހިނދު، ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ޙިކްމަތާއި ޢިލްމު ދެއްވީމެ. އިޙްސާންތެރިންނަށް ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. އަދި އެކަލޭގެފާނު އެކަނބުލޭގެ ގޭގާ ހުންނެވި ކަނބުލޭގެ އެކަލޭގެފާނުގެ އަރިހުން ނުބައިކަމަކަށް އެދުނެ. އަދި ދޮރު ލައްޕާ އެކަނބުލޭގެ ދެންނެވިއެ، ކަލޭގެފާނު ތިމަންނާގެ ގާތަށް ވަޑައިގަންނަވާށެ. އެކަލޭގެފާނު ވިދާޅުވިއެ، މަޢާޛަﷲ، އެބަހީ، ﷲ ގެ ރައްކާތެރިކަމަށް އެދެމެ. ޚިޔާނާތްތެރިވުމަށް ކަނބުލޭގެ ތިޔަ އެދޭ މީހާ، އެއީ ހަމަ ކަށަވަރުން ތިމަންމެންގެ ސާހިބު މީހާއޭ. އޭނާ ތިމަންކަލޭގެފާނު ބަހައްޓާފާ ވަނީ މާތް ރަނގަޅު ގޮތަށޭ. ހަމަ ކަށަވަރުން އަނިޔާވެރިންނެއް ނުދިންނަވާނެތެ. އަދި ހަމަ ކަށަވަރުން އެދުމާއެކު އެކަނބުލޭގެ އެކަލޭގެފާނާ ކުރިމަތިލީ. އަދި އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ދަލީލު ފެނިވަޑައިނުގެންނެވިނަމަ، އެކަލޭގެފާނުގެ ހިތްޕުޅުވެސް އެކަނބުލޭގެ ފަރާތަށް ލެނބުނީހޭ. އެފަދައިން އެ ދަލީލު ދެއްކެވީ، ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނުގެ ކިބައިން ނުބައި ޢަމަލާއި ހުތުރުކަން ބޮޑު ފާފަ ދުރުކުރެއްވުމަށްޓަކައި. ހަމަ ކަށަވަރުން އެކަލޭގެފާނު ވަނީ ތިމަން ރަސްކަލާނގެ ޚިޔާރު ކުރެއްވި އަޅުންގެ ތެރެއިންނޭ. އަދި އެ ދެމީހުންމެ ދޮރާ ދިމާޔަށް އަވަސްވެގެންފޫއެ. އަދި އެކަނބުލޭގެ އެކަލޭގެފާނުގެ ޤަމީސްކޮޅު ފުރަގަހުން ހިފާ ވީދާލިއެ. އަދި ދޮރު ކައިރިން އެކަނބުލޭގެ ފިރިމީހާ އެ ދެމީހުންނަށް ފެނުނެ. އެކަނބުލޭގެ ބުންޏެ، ތިބާގެ އަނބިމީހާޔަށް ނުބައިކަމެއް ކުރަން އުޅުނު މީހަކަށް އެމީހާ ޖަލުގަ ހައްޔަރު ކުރުން ނުވަތަ ވޭންދެނިވި ޢުޤޫބާތް ދިނުން ފިޔަވާ އޮތީ ކޮން ޖަޒާއެއް ހެއްޔެ؟ އެކަލޭގެފާނު ވިދާޅުވި، ނުބައިކަންތަކަށް ތިމަންކަލޭގެފާނުގެ ކިބައިން އެދުނީ އެކަނބުލޭގެ. އަދި އެކަމާމެދު އެކަނބުލޭގެ ތިމާގެ މީހުންކުރެ ހެކިވެރިޔަކު ހެކިދީ ބުންޏެ. އެކަލޭގެފާނުގެ ޤަމީސްކޮޅު ވީދިފާވަނީ ކުރިމަތިން ނަމަ، އެކަނބުލޭގެ އެބުނީ ތެދެއް. އެކަލޭގެފާނު ވަނީ ދޮގުވެރިންގެ ތެރެއިންނޭ. އަދި އެކަލޭގެފާނުގެ ޤަމީސްކޮޅު ވީދިފާވަނީ ފުރަގަހުން ނަމަ، އެކަނބުލޭގެ އެހެދީ ދޮގެއް. އަދި އެކަލޭގެފާނު ވަނީ ތެދުވެރިންގެ ތެރެއިންނޭ. ފަހެ އެކަލޭގެފާނުގެ ޤަމީސްކޮޅު ފުރަގަހުން ވީދިފާވާތަން ފެނުމުން އޭނާ، އެބަހީ އެކަނބުލޭގެ ފިރިމީހާ ބުންޏެ، ހަމަ ކަށަވަރުން އެއީ ތިޔަ ކަނބަލުންގެ މަކަރުވެރިކަމުގެ ތެރެއިން ކަމެކޭ. ހަމަ ކަށަވަރުން ތިޔަ ކަނބަލުންގެ މަކަރުވެރިކަމަކީ ބޮޑުވެގެންވާ ކަމެކޭ. ޔޫސުފްގެފާނެވެ! މިކަންތަކުން ދުރުހެލިވެވަޑައިގަންނަވާށެ! އަދި ކަނބުލޭގެ ކުރި ކުށަށް މާފަށް އެދޭށެ! ހަމަ ކަށަވަރުން ކަނބުލޭގެ ވަނީ ކުށްވެރިންގެ ތެރެއިންނޭ. މިކަންތަކުގެ ޚަބަރު ފެތުރިގެން ދިޔުމުން ރަށުތެރޭގެ އަންހެނުންގެ ބަޔަކު ބުނެފޫއެ، އަލްޢަޒީޒުގެ އަންހެނުން އެކަނބުލޭގެ އަޅު ކުއްޖާގެ ކިބައިން ނުބައިކަންތަކަށް އެދެނީއޭ. ހަމަ ކަށަވަރުން އެކަނބުލޭގެ ހިތްވަނީ އެކުއްޖާގެ ލޯބިން ފުރިފައޭ. ހަމަ ކަށަވަރުން އެކަނބުލޭގެ ވާކަމަށް ތިމަންމެން ދެކެނީ ބަޔާންވެގެންވާ ފުރެދުމެއްގައޭ. ފަހެ އެ އަންހެނުން ދެއްކި މަލާމާތުގެ މަކަރުވެރި ވާހަކަ އެކަނބުލޭގެއަށް އިވުމުން އެއުރެން ބަލާ ފޮނުވިއޭ. އަދި ލެނގިގެން ތިބޭނެ ތަނެއް ތައްޔާރުކުރިއޭ. އަދި އެއިން ކޮންމެ މީހަކަށް ފިޔޮއްސެއް ދިނޭ. އަދި ޔޫސުފްގެފާނަށް ދެންނެވިއޭ، އެއުރެންގެ ތެރެއަށް ނުކުމެ ވަޑައިގަންނަވާށޭ. ދެން އެ އަންހެނުން އެކަލޭގެފާނު ދުށްހިނދު އެއުރެން އެކަލޭގެފާނުގެ ރީތިކަމާމެދު ޙައިރާންވޫއޭ. އަދި އެއުރެން އަތްތައް ކޮށަމުން ދިޔައޫއޭ. އަދި ބުނެފޫއޭ، حاشا لله، ﷲ ގެ ހުސްޠާހިރުވަންތަ ކަމާއޭ. މިއްޔަކީ އާދަމްގެ ދަރިއެއްވާ ނޫނޭ. މިއީ ހަމަކަށަވަރުން މާތްވެގެންވާ މަލާއިކަތަކު ކަމުގާ ނޫނީ ނުވެޔޭ. އެކަނބުލޭގެ ބުންޏޭ، ތިޔަބައިމީހުން ތިމަންނާޔަށް މަލާމާތްކޮށް ވާހަކަ ދެއްކީ އޭނާޔާ މެދުގައޭ. ހަމަކަށަވަރުން ތިމަން އޭނާގެ ކިބައިން ނުބައިކަންތަކަށް އެދުނީއޭ. ފަހެ، އެހިނދު އޭނާ އެކަމުން ރައްކާތެރިވެގަތޭ. އަދި ތިމަން އޭނާޔަށް އަމުރުކުރާ ކަންތައް ނުކުޅަނަމަ، ޖަލުގާ އޭނާ ހައްޔަރުކުރެވޭނެކަން ކަށަވަރޭ. އަދި އޭނާ ވާހުށީ ނިކަމެތިވެގެންވާ މީހުންގެ ތެރެއިންނޭ. އެކަލޭގެފާނު ވިދާޅުވި، އަޅުގެ ވެރި ރަސްކަލާކޮ، ތިމަން އަޅާ ކުރުމަށް އެއުރެން އެ އެދޭ ކަންތަކަށްވުރެ ޖަލުގާ ހައްޔަރުވުން ވެސް ތިމަން އަޅާޔަށް ލޮބުވެތިކަން މާ ބޮޑޭ. އަދި އިބަރަސްކަލާނގެ އެއުރެންގެ މަކަރުވެރިކަން ތިމަން އަޅާގެ ކިބައިން ދުރު ނުކުރެއްވި ނަމަ، ތިމަން އަޅާ އެއުރެންނަށް ލެނބިގެން ހިނގައިދާނެތެ. އަދި ޖާހިލުންގެ ތެރެއިން ތިމަން އަޅާ ވެދާނެތެ. ފަހެ އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލޭގެފާނުގެ ދުޢާ އިޖާބަ ކުރައްވާ، އެއުރެންގެ މަކަރުވެރިކަން އެކަލޭގެފާނުގެ ކިބައިން ދުރުކުރެއްވި. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އައްސަވާވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ދެން އެކަލޭގެފާނު ބަރީއަވެގެންވާ ކަމުގެ ދަލީލުތައް އެއުރެންނަށް ފެނިދިޔުމަށްފަހުވެސް، ހަމަ ކަށަވަރުން އެކަލޭގެފާނު ދުވަސްކޮޅަކަށް ޖަލުގާ ހައްޔަރުކުރުމަށް އެއުރެންނަށް ފެނުނެ. އަދި ރަސްގެފާނުގެ ޚާދިމުންގެ ތެރެއިންވާ ދެ ކުއްޖަކުވެސް އެކަލޭގެފާނުގެ އަރިހުގާ ޖަލަށް ލެވުނެ. އޭގެ ތެރެއިން އެކަކު ދެންނެވި، ހަމަ ކަށަވަރުން ރާ ހެދުމަށް ތިމަން މޭބިސްކަދުރުން ދިޔަ ފެލާތީ ތިމަންނާޔަށް ހުވަފެނުން ފެނުނެ. އަދި އަނެކަކު ދެންނެވިއޭ، ހަމަ ކަށަވަރުން ތިމަންގެ ބޮލުގާ ރޮށިތަކެއް ބަހައްޓާގެން ދަނިކޮށް، ދޫނި އެއިން ކާތީ ތިމަންނާޔަށް ހުވަފެނުން ފެނުނެ. މިކަމުގެ މާނަ ތިމަންމެންނަށް ކަލޭގެފާނު ވިދާޅުވެ ދެއްވާށެ. ހަމަ ކަށަވަރުން ތިމަންމެން ކަލޭގެފާނު ދެކެނީ އިޙްސާންތެރީންގެ ތެރެއިންވާ ބޭކަލަކު ކަމުގައި. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަ ދެމީހުންނަށް ލިބޭ ކާނާއެއް ތިޔަ ދެމީހުންނަށް އައުމުގެ ކުރިން، ތިމަން ކަލޭގެފާނު ތިޔަ ދެމީހުންނަށް އެއީ ކޮން އެއްޗެއްކަން އަންގަވާ ދެއްވާ ހުށީމެ. އެއީ ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ތިމަން ކަލޭގެފާނަށް އުގަންނާދެއްވި ކަންތަކުގެ ތެރެއިން ކަމެކޭ. ﷲ އަށް އީމާންނުވާ ބައެއްގެ ދީން ހަމަ ކަށަވަރުން ތިމަން ދޫކޮށްލާފީމެ. އަދި އެއުރެންނީ ހަމަ އާޚިރަތަށް ކާފިރުވެގެންވާ ބައެކޭ. އަދި ތިމަން ކަލޭގެފާނުގެ ކާބަފައިކަލުންނަށްވި އިބްރާހީމްގެފާނާއި، އިސްޙާޤުގެފާނާއި، ޔަޢުޤޫބުގެފާނުގެ ދީނަށް ތިމަން ކަލޭގެފާނު ތަބަޢަވެވަޑައިގަތީމެ. ﷲ އަށް އެއްވެސް އެއްޗެއް ޝަރީކު ކުރުމަކީ ތިމަންމެންނަށް އޮތް ކަމެއް ނޫނޭ. އެއީ ތިމަންމެންނަށާއި މީސްތަކުންނަށް ﷲ ދެއްވި ފަޟުލުވަންތަކަމުގެ ތެރެއިންވާ ކަމެކޭ. އެހެނެއްކަމަކު، މީސްތަކުންކުރެ ގިނަ މީހުން އެކަލާނގެ ޝުކުރެއް ނުކުރޭ. އޭ ޖަލުގެ ދެ އެކުވެރިންނޭ، ރަނގަޅީ ވަކިވަކިވެގެންވާ ކަލާނގެތަކެއްހޭ، ނުވަތަ އެއްކައުވަންތަ ބާރުވެރިވަންތަ ﷲ ހެއްޔޭ؟ ތިޔަބައިމީހުންނާއި ތިޔަބައިމީހުންގެ ކާބަފައިން އެ އެއްޗިއްސަށް ނަންދީފާވާ އެއްޗެހިތަކަށް މެނުވީ، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަމެއް ނުކުރަމޭ. އެ އެއްޗަކަށް އަޅުކަން ކުރުމަށް އެއްވެސް ޙުއްޖަތެއް ﷲ ބާވައެއް ނުލައްވަތޭ. ﷲ އަށް މެނުވީ ޙުކުމް ކުރެއްވުމެއް ނެތޭ. އެކަލާނގެއަށް މެނުވީ ތިޔަބައިމީހުން އަޅުކަން ނުކުރުމަށް އެކަލާނގެ ވަނީ އަމުރު ކުރައްވާފައޭ. އެއީ ޙައްޤު ތެދު ދީނެއް. އެހެނެއްކަމަކު، މީސްތަކުންކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތޭ. އޭ ޖަލުގެ ދެ އެކުވެރިންނޭ، ތިޔަ ދެމީހުންކުރެ އެކަކު ދަންނާށޭ. ފަހެ އޭނާގެ ސާހިބު މީހާއަށް އޭނާ ރާދޭނެތެ. އަދި އަނެކަކު ދަންނާށޭ. ފަހެ އޭނާ ޞަލީބަށް އެރުވޭނެތެ. ދެން އޭނާގެ ބޮލުން ދޫނި ކާނެތެ. ތިޔަ ދެމީހުން އޮޅުން ފިލުވަން އުޅޭ ކަންތައް ވަނީ އެގޮތަށް ނިޔާ ކުރައްވާފައޭ. އެ ދެމީހުންކުރެ ނަޖާވާނެ ކަމަށް ހީކުރެއްވި މީހާޔަށް އެކަލޭގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނުގެ ވާހަކަ ތިބާގެ ސާހިބު މީހާގެ ގާތުގާ ކިޔާދޭށޭ. ފަހެ އޭނާގެ ސާހިބު މީހާގެ ގާތުގާ އެ ވާހަކަ ދައްކަން ޝައިޠާނާ އޭނާ ހަނދާން ނެތީއޭ. ފަހެ އެކަމުގެ ސަބަބުން އެކަލޭގެފާނު ޖަލުގާ އިތުރު އެތައް އަހަރަކު ހުންނެވިއޭ. ރަސްގެފާނު ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަންނާޔަށް ހުވަފެނުގާ ފަލަ ހަތްގެރި ފެނޭ. ފެންނަނީ ހިކި ހަތްގެރި އެ ގެރިތައް ކަނިކޮންނޭ. އަދި ރޯ ހަތްކުރާގަނޑާއި ހިކި ހަތްކުރާގަނޑު ފެނޭ. އޭ ބޮޑުންނޭ، ތިޔަބައިމީހުން ހުވަފެނުގެ މާނަ ކިޔާދޭ ބަޔަކު ކަމުގާ ވާނަމަ، އަހުރެންގެ މި ހުވަފެނާ މެދުގާ އަހުރެންނަށް އޮޅުން ފިލުވާދޭށޭ. އެއުރެން ދެންނެވޫއެ، ތިޔައީ ހުވަފެނުގެ ހާސަރެކޭ. އަދި އެކަހަލަ ހުވަފެން މާނަކުރަން ދަންނަ ބަޔަކު ކަމުގާ ތިމަންމެން ނުވަމުއެ. އަދި އެދެމީހުންކުރެ ޖަލުން ސަލާމަތްވީ މީހާ އެތައް ދުވަހެއް ފަހުން ޔޫސުފުގެފާނު މަތިން ހަނދާންވެގެން ބުންޏޭ، އެ ހުވަފެނުގެ މާނަ ތިޔަބައިމީހުންނަށް ތިމަން ކިޔައިދީފާ ހުށީމެ. ފަހެ ތިޔަބައިމީހުން ޔޫސުފްގެފާނުގެ އަރިހަށް ތިމަން ފޮނުވާށެ. އޭނާ ދެންނެވިއޭ، އޭ ޔޫސުފްގެފާނެވެ! އޭ ތެދުވެރިޔާއެވެ! ހިކި ހަތްގެރިވެގެން ކާ ފަލަ ހަތްގެރިއާއި، ރޯ ހަތްކުރާގަނޑާއި، ހިކި ހަތްކުރާގަނޑާމެދު، އެބަހީ އެ ހުވަފެނާމެދު އަހަރެމެންނަށް އޮޅުން ފިލުއްވާ ދެއްވާށެ. އެއީ ތިމަން އެއުރެން ގާތަށް އެނބުރި ގޮސް ކިޔާދިނުމަށްޓަކައި. އެއީ އެއުރެންނަށް އެކަން އެނގުމަށްޓަކައި. އެކަލޭގެފާނު ވިދާޅުވި، ވިދިވިދިގެން 7 އަހަރު ވަންދެން ތިޔަބައިމީހުން ގޮވާން ކުރާ ހުށިކަމެއް. އަދި ތިޔަބައިމީހުން ކަނޑާ ގޮވާމެއް ކުރާ ގަނޑުގާ ބަހައްޓާށެ. ކެއުމަށް ބޭނުންކުރާ މަދު އެތިކޮޅެއް މެނުވީއޭ. ދެން އެއަށްފަހު ތަދުމަޑު 7 އަހަރު އަންނާނެތެ. ތިޔަބައިމީހުން ރައްކާކުރި ތަކެތިން މަދު އެތިކޮޅެއް މެނުވީ، އެ އަހަރުތަކަށް ބަހައްޓާފާހުރި ތަކެތި ތިޔަބައިމީހުން ކައި ހުސްކުރާނޫއޭ. ދެން އެއަށްފަހު މީސްތަކުންނަށް ވާރޭފެން ގިނައިން ލިބޭނޭ އަހަރެއް އަންނާނެތެ. އަދި އެ އަހަރުގާ އެއުރެން ދިޔަފެލާ ތަކެތިން ދިޔަފެލާނެތެ. ރަސްގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުން ތިމަންގެ ގާތަށް އޭނާ ގެންނާށެ. ފަހެ، ރަސްގެފާނު ފޮނުއްވި މީހާ އެކަލޭފާނުގެ އަރިހަށް އައުމުން ވިދާޅުވި، ތިބާގެ ސާހިބު މީހާގެ އަރިހަށް ތިބާ އެނބުރި ހިނގައިދާށެ. ފަހެ، އެއުރެންގެ އަތްތައް ކޮށާލި އަންހެނުންތަކަށް ވީ ގޮތަކާމެދު އޭނާޔާ ސުވާލުކޮށްބަލާށެ. ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އެއުރެންގެ މަކަރުވެރިކަން މޮޅަށް ދެނެވޮޑިގެންވޭ. އޭނާ، އެބަހީ ރަސްގެފާނު ވިދާޅުވި، ތިޔަ ކަނބަލުން ޔޫސުފްގެފާނުގެ ކިބައިން ނުބައިކަމަކަށް އެދުނު ހިނދު ކަންވީ ގޮތަކީ ކޮބާހެއްޔެ؟ އެއުރެން ދެންނެވޫއޭ، ޙާޝަ ލިއްލާހި، ﷲގެ ހުސް ޠާހިރުވަންތަކަމާއި، އެކަލޭގެފާނުގެ ކިބާގާ އެއްވެސް ނުބައިކަމެއްވާ ކަމަކަށް ތިމަންމެން ދެނެއެއް ނެތީމުއޭ. އަލްޢަޒީޒުގެ އަންހެނުން ބުންޏޭ، މިހާރު ޙައްޤު ތެދު ފާޅުވެއްޖެ. އެކަލޭގެފާނުގެ ކިބައިން ނުބައިކަމަކަށް އެދުނީ ތިމަންނާއޭ. އަދި ހަމަ ކަށަވަރުން އެކަލޭގެފާނު ވަނީ ތެދުވެރިންގެ ތެރެއިންނޭ. ޔޫސުފްގެފާނު ވިދާޅުވި، އެއީ ތިމަން ޣައިބުގާ އޭނާއަށް، އެބަހީ އަލްޢަޒީޒަށް، ޚިޔާނާތްތެރި ނުވާކަމާއި، އަދި ޚިޔާނާތްތެރިންގެ މަކަރުވެރި ރޭވުން ﷲ ފަހިކޮށް ނުދެއްވާނެކަން އޭނާއަށް އެނގުމަށްޓަކައި. އަދި ތިމަންކަލޭގެފާނުގެ ނަފްސުވެސް ތުހުމަތުން ބަރީއައެއް ނުކުރައްވަމޭ. ހަމަ ކަށަވަރުން ނަފްސަކީ ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ރަޙްމަތް ލައްވައިފިނަމަ މެނުވީ ނުބައިކަންތަކަށް އަބަދުވެސް އަމުރުކުރާ އެއްޗެއްކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. ރަސްގެފާނު ވިދާޅުވި، އެކަލޭގެފާނު ތިމަންގެ ޚިދުމަތަށް ޚާއްޞަ ކުރުމަށްޓަކާ އެކަލޭގެފާނު ތިމަންގެ ގާތަށް ގެންނާށެ. ފަހެ އެކަލޭގެފާނާ ވާހަކަ ދައްކަވާފާ އެ ރަސްގެފާނު ވިދާޅުވި، ހަމަ ކަށަވަރުން ކަލޭގެފާނީ މިއަދު ތިމަންގެ ގާތުގާ އިތުބާރު ކުރެވޭ އަމާނާތްތެރިޔަކީމުއޭ. އެކަލޭގެފާނު ވިދާޅުވި، މިޞްރުގެ ބިމުގެ ޚަޒާނާތަކުގެ ވެރިޔަކަށް ތިމަން ލައްވާށެ. ހަމަ ކަށަވަރުން ތިމަންނާއީ އެއަށް ރައްކާތެރިވާ، އެއާ ބެހޭ ކަންތައްތައް ރަނގަޅަށް ދަންނަ މީހަކީމެ. އެފަދައިން އެކަލޭގެފާނު ބޭނުންފުޅު ތަނެއްގަ ހުންނެވޭނެ ގޮތުން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު މިޞްރުގެ ބިމުގާ ބާރުވެރި ކުރެއްވީމެ. ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކަށް ތިމަން ރަސްކަލާނގެ ރަޙްމަތް ލައްވަމެ. އަދި އިޙްސާންތެރިންގެ ދަރުމަ ތިމަން ރަސްކަލާނގެ ގެއްލެނި ނުކުރައްވާ ހުށީމެ. އަދި ހަމަ ކަށަވަރުން އީމާންވެ ތަޤްވާވެރިވެ އުޅުނު މީހުންނަށް އާޚިރަތުގެ ދަރުމައިގެ ހެޔޮކަން މާ ބޮޑޭ. އަދި ޔޫސުފްގެފާނުގެ އަޚުން އަތުވެއްޖައޫއޭ. ދެން އެކަލޭގެފާނުގެ އަރިހަށް އެއުރެން ވަދެއްޖައޫއޭ. އަދި އެކަލޭގެފާނަށް އެއުރެން އެނގިވަޑައިގަތެ. ފަހެ އެއުރެންނަކަށް އެކަލޭގެފާނީ ކާކު ކަމެއް ނޭނގޭ. އެއުރެން ބޭނުންވެގެން އައި ސާމާނު ތައްޔާރުކޮށްދެއްވި ހިނދު އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުން ދޫކޮށްފާ އައި ތިޔަބައިމީހުންނާ އެއްބަފާ އަޚެއް ތިމަންކަލޭގެފާނުގެ އަރިހަށް ގެންނާށެ. ތިމަންކަލޭގެފާނު ހަމަޔަށް މިނެދެއްވާ ކަމާއި، ތިމަންކަލޭގެފާނީ އެންމެ ހެޔޮ ގޮތުގާ މެހުމާނުންނަށް ކަމޭހިތާ މީހަކުކަން ތިޔަބައިމީހުން ނުދެކެމު ހެއްޔޭ؟ ފަހެ ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ އަރިހަށް އޭނާ ނުގެނައިނަމަ، ތިމަންކަލޭގެފާނުގެ އަރިހުން ތިޔަބައިމީހުންނަކަށް މިނެދިނުމެއް ނެތޭ. އަދި ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ އަރިހަށް ނާންނާށޭ. އެއުރެން ދެންނެވޫއޭ، އޭނާގެ ބައްޕާ އަރިހުން އޭނާ ގެނެވޭތޯ ތިމަންމެން ގަދަ މަސައްކަތް ކުރާނަމޭ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެން އެކަން ކުރާ ހުށީމުއޭ. އެކަލޭގެފާނު ގެންގުޅުއްވާ ކުދިންނަށް ވިދާޅުވި، އެއުރެން އަގަކަށް ގެނައި މުދާ އެއުރެންގެ ތަކެތީގެ ތެރެއަށް ލާށޭ. އެއީ އެއުރެންގެ އަހުލުންގެ ގާތަށް އެނބުރި ދާހިނދު އެކަން އެއުރެންނަށް އެނގުމަށްޓަކައި. އަދި ތިމަންކަލޭގެފާނުގެ އަރިހަށް އެއުރެން އެނބުރި އާދޭތޯއެ. ފަހެ، އެއުރެންގެ ބައްޕާގެ އަރިހަށް އެއުރެން އެނބުރި ދިޔަ ހިނދު އެއުރެން ދެންނެވޫއެ. އޭ އަހުރެމެންގެ ބައްޕާއެ! ތިމަންމެންގެ ކޮއްކޮ ތިމަންމެންނާއެކު ނުފޮނުއްވާފިނަމަ، ދެން ތިމަންމެންނަށް މިނެދިނުން މަނާވީއޭ. ފަހެ ތިމަންމެންނަށް މިނެދޭތޯ ތިމަންމެންނާއެކު ތިމަންމެންގެ ކޮއްކޮ ފޮނުއްވާށޭ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެން އެކަލޭގެފާނު ބަލަހައްޓާ ރައްކާތެރިކުރާ ހުށީމުއެ. އެކަލޭފާނު ވިދާޅުވި، މީގެ ކުރިން އޭނާގެ އަޚް ޔޫސުފުގެފާނާ މެދު ތިޔަބައިމީހުންނަށް އިތުބާރު ކުރި ފަދައިން މެނުވީ، އޭނާޔާ މެދު ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަން އިތުބާރު ކުރާނޭ ހެއްޔޭ؟ ފަހެ، ﷲ އީ ރައްކާތެރި ކުރައްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ ރަޙްމަތް ލައްވާ އެންމެ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. އަދި އެއުރެންގެ ސާމާނު އެއުރެން ހުޅުވި ހިނދު، އެއުރެންގެ މުދާ އޭގެ ތެރޭގާ އެއުރެންނަށް ރައްކާ ކުރެވިފާ ވަނިކޮން ފެނިފާ، އެއުރެން ދެންނެވޫއެ، އޭ އަހަރުމެންގެ ބައްޕާއެ! މިޔަށްވުރެ މޮޅަށް ތިމަންމެން އެދޭނީ ކޮންކަމެއް ހެއްޔޭ؟ މިހިރީ ތިމަންމެންގެ މުދާ ތިމަންމެންނަށް ރައްދު ކުރެވިފައި. އަދި ތިމަންމެންގެ އަހުލުންނަށް އިތުރަށް ކާބޯތަކެތި ގެނެސްދީ، އަދި ތިމަންމެންގެ ކޮއްކޮ ރައްކާތެރި ކުރާ ހުށީމުއެ. އަދި ޖަމަލަކަށް އެރުވޭ ތަކެތި އިތުރު ކުރާނޫއެ. އެއީ މިނެދެވޭ މަދު އެތިކޮޅެކޭ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންގެ މައްޗަށް ޢަދާވާތްތެރިންގެ ބަޔަކު ގަދަވެއްޖެ ހިނދަކު މެނުވީ، އޭނާ އަނބުރާ ތިމަންކަލޭފާނުގެ އަރިހަށް ގެނެސްދޭން ކަމަށް ﷲ ގެ ޙަޟްރަތުންވާ ޢަހްދެއް ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް ގެނެސްދީފުމަށް ދާންދެން، ތިޔަބައިމީހުންނާއެކު އޭނާއެއް ނުފޮނުއްވާ ހުށީމޭ. ފަހެ އެއުރެންގެ ކަށަވަރުވެގެންވާ ޢަހްދުގެ ބަސް ގެނެސްގެން ހިނދު، އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންމެން މިބުނާ އެއްޗަކަށް ﷲ ހެކިވެ ވޮޑިގެންވާނެތެ. އަދި އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ދަރިންނޭ! ތިޔަބައިމީހުން އެތަނަށް ގޮސް އެއްދޮރޯއްޓަކުން ނުވަންނާށެ. އަދި ތަފާތު ދޮރޯށިތަކުން ވަންނާށެ. އަދި ﷲ ގެ ޙަޟްރަތުން ތިޔަބައިމީހުންނަށް އެއްވެސް ކަމެއް ތިމަންނާޔަކަށް ފުއްދައެއް ނުދެވޭނެތެ. ﷲ އަށް މެނުވީ ޙުކުމް ކުރެއްވުމެއް ނެތެ. ތިމަންކަލޭގެފާނު ވަކީލު ކުރައްވަނީ އެކަލާނގެއަށޭ. އަދި ވަކީލު ކުރާ މީހުން ހަމައެކަނި އެކަލާނގެއަށް ވަކީލު ކުރާ ހުށިކަމެއް. އަދި އެއުރެންގެ ބައްޕާ އަމުރު ކުރެއްވި ގޮތަށް އެއުރެން ގޮސް ވަން ހިނދު، އެކަލޭގެފާނަކަށް ﷲ ގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް އެއުރެންނަކަށް ފުއްދައެއް ނުދެއްވުނެ. ހަމައެކަނި ޔަޢުޤޫބުގެފާނުގެ ހިތްޕުޅުގާ އޮތް ބޭނުމެއް މެނުވީ ނުފުދޭ. އެއީ ޔަޢުޤޫބުގެފާނު ވިދާޅުވި ގޮތަށް އެއުރެން އެކަން ކުރުމޭ. އަދި ހަމަ ކަށަވަރުން އެކަލޭގެފާނީ ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އުގަންނާދެއްވި އެއްޗެއް ރަނގަޅަށް ދެނެވަޑާގެން ހުންނެވި ބޭކަލެކޭ. އެހެނެއްކަމަކު، މީސްތަކުން ކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތެ. އަދި ޔޫސުފްގެފާނުގެ އަރިހަށް އެއުރެން ވަނުމުން، އެކަލޭގެފާނުގެ އަޚާ އެކަލޭގެފާނުގެ އަރިހަށް ގެންދަވާ ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަންނާއީ ތިބާގެ އަޚާއޭ. ފަހެ އެއުރެން ކޮށްއުޅުނު ކަންތަކާ މެދު ތިބާ ހިތާމަ ނުކުރާށޭ. ފަހެ އެކަލޭގެފާނު އެއުރެންގެ ސާމާނު ތައްޔާރުކޮށްދެއްވި ހިނދު، ސިޤާޔަތު، މިނެ ހެދުމަށް ގެންގުޅޭ އެތި، އެކަލޭގެފާނުގެ އަޚުގެ ތަކުތީގެ ތެރެއަށް ލެއްވިއޭ. ދެން ގޮވާ އަންގާ މީހަކު ގޮވި، އޭ ޤާފިލާގެ މީހުންނޭވެ! ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނީ ވައްކަން ކުރާ ބައެކޭ. އެއުރެން އެއުރެންނާ ކުރިމަތިލާ އައިސް ބުނެފޫއެ، ތިޔަބައިމީހުން ގެއްލިގެން ތިޔަ އުޅެނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެއުރެން ބުނެފޫއެ، ތިމަންމެން ގެއްލިގެން މިއުޅެނީ ރަސްގެފާނުގެ ނާޅި. އަދި އެ ގެނެސްދިން މީހަކަށް އޮތް އިނާމަކީ ޖަމަލަކަށް އެރުވޭހާ ތަކެއްޗޭ. އެކަމަށް އަހުރެމެން ޖާމިނުވެގެން ވަމޭ. އެއުރެން ބުނެފޫއެ، ﷲ ގަންދީ ބުނަމުއެ، ތިމަންމެން އައީ ބިމުގާ ފަސާދަ ކުރުމަށް ނޫންކަން ތިޔަބައިމީހުންނަށް އެނގިފާ ވާނެކަން ކަށަވަރޭ. އަދި ވައްކަން ކުރާ ބަޔަކު ކަމުގާ ތިމަންމެން ނުވަމުއެ. އެއުރެން ބުނެފޫއެ، ތިޔަބައިމީހުން ދޮގު ހަދާ ކަމަށްވާނަމަ، ފަހެ އެކަމުގެ އެބަހީ މިނާ އެތި ވަގަށް ނެގުމުގެ ޖަޒާއަކީ ކޮބާ ހެއްޔޭ؟ އެއުރެން ބުނެފޫއެ، އެކަމުގެ ޖަޒާއަކީ އެމީހެއްގެ ތަކެތީގެ ތެރެއިން އެ މިނާ އެތި ފެނުނު މީހެކޭ. ފަހެ އެމީހަކު އެއީ އެކަމުގެ ޖަޒާއޭ. އެބަހީ ޖަޒާ ދިނުމަށްޓަކާ އެމީހަކު ހިފެހެއްޓުމޭ. އަނިޔާވެރިންނަށް ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. ފަހެ އެކަލޭގެފާނުގެ އަޚާގެ ތަކެތި ހޯދުމުގެ ކުރިން އެއުރެންގެ ތަކެތި ހޯދަން ފެށި. ދެން އެކަލޭގެފާނުގެ އަޚާގެ ތަކެތީގެ ތެރެއިން އެ މިނާ އެތި ނެރުނެ. އެގޮތަށް ޔޫސުފްގެފާނަށްޓަކާ ތިމަން ރަސްކަލާނގެ އެކަންތައް ރޭއްވެވީމެ. ﷲ އިރާދަ ކުރެއްވުމާއި ނުލާ، ރަސްގެފާނުގެ އާދަޔާ އެއްގޮތަށް އެކަލޭގެފާނަކަށް އެކަލޭގެފާނުގެ އަޚާ އަތަކު ނުލެއްވުނީހޭ. ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކު ދަރަޖަ މަތިވެރި ކުރައްވަމޭ. އަދި ކޮންމެ ޢިލްމުވެރިއެއްގެ މައްޗަށް ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ކަލާނގެ ވޮޑިގެންވޭ. އެއުރެން ބުނެފޫއެ، އޭނާ ވައްކަން ކުރި ކަމަށްވާނަމަ، މީގެ ކުރިން އޭނާގެ އަޚަކު ވެސް ވަނީ ވައްކަންކޮށްފައޭ. ފަހެ، ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ހިތްޕުޅުގާ އެ ބަސް ސިއްރު ކުރެއްވި. އަދި އެއުރެންނަށް އެކަން ފާޅެއް ނުކުރައްވައި. އެކަލޭގެފާނު ވިދާޅުވީ، ތިޔަބައިމީހުންގެ ދަރަޖަ އެއަށްވުރެ މާ ނުބައޭ. އަދި ތިޔަބައިމީހުން ސިފަކޮށް ބުނާ އެއްޗެއް ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. އެއުރެން ދެންނެވޫއެ، އޭ އަލްޢަޒީޒޭ، ހަމަ ކަށަވަރުން އޭނާގެ ޤަދަރުވެރި މުސްކުޅި ބައްޕައެއްވޭ. ފަހެ ތިމަންމެންގެ ތެރެއިން އެކަކު އޭނާގެ ބަދަލުގާ ހިފަހައްޓަވާށޭ. ހަމަ ކަށަވަރުން ތިމަންމެން ކަލޭގެފާނު ދެކެނީ އިޙްސާންތެރިންގެ ތެރެއިންނޭ. އެކަލޭގެފާނު ވިދާޅުވި، މަޢާޒަﷲ، އެބަހީ ﷲގެ ރައްކާތެރިކަމަށް އެދެމެ. އެމީހެއްގެ އަތުގާ ތިމަންމެންގެ ތަކެތި ހުއްޓާ ފެނުނު މީހަކު މެނުވީ، ތިމަންމެން ހިފެހެއްޓުމުން ދުރުވެ ރައްކާތެރިވުން އެދެމެ. އެހެން ވެއްޖެނަމަ، ހަމަ ކަށަވަރުން ތިމަންމެން ވާހުށީ އަނިޔާވެރިން ކަމުގައި. ފަހެ އެއުރެން އެކަލޭގެފާނުގެ ކިބައިން އުއްމީދު ކެނޑުނު ހިނދު، އެއުރެން އެކަހެރިވެ ސައްލާކުރޫއެ. އެއުރެންގެ ބޮޑަކަން ހުރި މީހާ ބުންޏެ، ތިޔަބައިމީހުންގެ މައްޗަށް ތިޔަބައިމީހުންގެ ބައްޕަ ﷲގެ ޙަޟްރަތުން ޢަހުދު ކަށަވަރު ހިއްޕަވާފާވާ ކަމާއި، އޭގެ ކުރިން ޔޫސުފްގެފާނާ މެދު ތިޔަބައިމީހުން ފަރުވާ ކުޑަކޮށްފާވާކަން ތިޔަބައިމީހުންނަކަށް ނޭނގޭ ހެއްޔެ؟ ފަހެ ތިމަންގެ ބައްޕާ ތިމަންނަށް އިޒުނަ ދެއްވާފުމަށް ދާންދެން، ނުވަތަ ﷲ ތިމަންގެ މައްޗަށް ނިޔާ ކުރައްވާފުމަށް ދާންދެން، ތިމަން މިޞްރުގެ ބިން ދޫކޮށެއް ނުލާ ހުށީމެ. އަދި އެކަލާނގެއީ ޙުކުމް ކުރައްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. ތިޔަބައިމީހުން އެނބުރި ތިޔަބައިމީހުންގެ ބައްޕާ އަރިހަށް ގޮސް ދަންނަވާށެ. އޭ އަހަރެމެންގެ ބައްޕާއޭ! ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ދަރިކަލުން ވައްކަން ކޮށްފި. އަދި ތިމަންމެންނަށް އެނގިފާވާ ކަމަކަށް މެނުވީ ތިމަންމެން ހެއްކެއް ނުވަމުއެ. އަދި ޣައިބުގާވާ ކަންތައް ދަންނަ ބަޔަކު ކަމުގާ ތިމަންމެން ނުވަމުއެ. އަދި ތިމަންމެން ގޮސްތިބި ރަށުގެ މީހުންނާ، އަދި ތިމަންމެން އޭގާ ދަތުރުކޮށްފާ އައި ޤާފިލާގެ މީހުންނާ ސުވާލު ކުރައްވާށެ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެންނީ ތެދުބުނާ ބަޔަކީމުއެ. އެކަލޭގެފާނު ވިދާޅުވި، އަދި ކިއެއްތަ، ތިޔަބައިމީހުންގެ ނަފްސުތައް ތިޔަބައިމީހުންނަށް ނުބައިކަމެއް ޒީނަތްތެރިކޮށްދިނީއޭ. ފަހެ ދެން އޮތީ ރިވެތިވެގެންވާ ކެތްކުރުމެކޭ. ﷲ އެ އެންމެން ތިމަންކަލޭގެފާނުގެ އަރިހަށް ގެނެސްދެއްވާފާށޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމް ވަންތަ ރަސްކަލާނގެ. އަދި އެކަލޭގެފާނު އެއުރެންނާ އެއްކިބާވެވަޑާގަތެ. އަދި ވިދާޅުވި، ޔޫސުފްގެފާނުގެ މައްޗަށް އަހުރެން ކުރާ ހިތާމައެއްގެ ބޮޑުކަމާއި، އަދި ހިތާމައިގެ ސަބަބުން އެކަލޭގެފާނުގެ ލޯފުޅު ހުދުވެގެން ދިޔައީ. ފަހެ އެކަލޭގެފާނީ ހިތާމަ ފާޅު ނުކުރައްވާ ހިފަހައްޓަވާ ބޭކަލެކޭ. އެއުރެން ދެންނެވޫއެ، ﷲ ގަންދީ ހުވާކުރަމެ، ކަލޭގެފާނު ބަލި ޙާލު ބޮޑުވެއްޖައުމަށް ދާންދެން، ނުވަތަ މަރުވެފާވާ މީހުންގެ ތެރެއިން ހިމެނިއްޖައުމަށް ދާންދެން، ޔޫސުފްގެފާނު މަތިން ހަނދުމަކުރެއްވުމުގާ ކަލޭގެފާނު ފިލާވަޑާ ނުގަންނަވަމުއެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ މޮޅިޔާއި ހިތާމައިގެ ޝަކުވާ ދަންނަވާކަން ކަށަވަރީ ހަމައެކަނި ﷲއަށޭ. އަދި ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންތައްތަކެއް ﷲގެ ޙަޟްރަތުން ތިމަންކަލޭގެފާނަށް އެނގިވަޑާގަނޭ. އޭ އަހުރެންގެ ދަރިންނޭ! ޔޫސުފްގެފާނާއި އޭނާގެ އަޚާގެ ޚަބަރެއް ވޭތޯ ތިޔަބައިމީހުން ދާށޭ. އަދި ﷲގެ ރަޙްމަތުން ތިޔަބައިމީހުން އުއްމީދު ކަނޑާ ނުލާށޭ. ހަމަ ކަށަވަރުން ކާފިރު މީހުން މެނުވީ ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑައެއް ނުލާނެތެ. ފަހެ، އެއުރެން އެކަލޭގެފާނުގެ އަރިހަށް ވަންހިނދު، އެއުރެން ދެންނެވޫއެ، އޭ އަލްޢަޒީޒު، ތިމަންމެންނަށާއި ތިމަންމެންގެ އަހުލުވެރިންނަށް ތަދުމަޑުކަން ޖެހިއްޖެ. ތިމަންމެން އައީ ދެރަ މުދަލަކާއިގެންނެ. ފަހެ ތިމަންމެންނަށް ފުރިހަމަ ގޮތުގާ މިނެދެއްވާ، ތިމަންމެންނަށް ޞަދަޤާތް ކުރައްވާށި. ހަމަ ކަށަވަރުން ޞަދަޤާތް ކުރާ މީހުންނަށް ﷲ ހެޔޮ ޖަޒާ ދެއްވާނެތެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ނޭނގި ތިބި ޙާލު، ޔޫސުފްގެފާނަށާއި އެކަލޭގެފާނުގެ އަޚާޔަށް ތިޔަބައިމީހުން ކުރި ކަންތައް ތިޔަބައިމީހުން ދެނެތިބީމު ހެއްޔެ؟ އެއުރެން ދެންނެވޫއެ، ހަމަ ކަށަވަރުން ކަލޭގެފާނަކީ ޔޫސުފްގެފާނުތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވި، އަހުރެންނަކީ ޔޫސުފްގެފާނީމެ. އަދި މިހުންނެވީ ތިމަންކަލޭގެފާނުގެ އަޚާއޭ. ހަމަ ކަށަވަރުން ﷲ ތިމަންމެންގެ މައްޗަށް ދަރުމަވަންތަވެ ވޮޑިގެންފިއޭ. ހަމަ ކަށަވަރުން ތަޤްވާވެރިވެ ކެތްތެރިވާ މީހާ ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން އިޙްސާންތެރިންގެ ދަރުމަ ﷲ ގެއްލެނި ނުކުރައްވާނެތެ. އެއުރެން ދެންނެވޫއެ، ﷲ ގަންދީ ބުނަމުއެ، ހަމަކަށަވަރުން ﷲ ތިމަންމެންގެ މައްޗަށް ކަލޭގެފާނު މަތިވެރިކުރައްވާ މާތްކުރެއްވިއެ. އަދި ހަމަކަށަވަރުން ތިމަންމެން ވަނީ ކުށްވެރިން ކަމުގައެ. އެކަލޭގެފާނު ވިދާޅުވި، މިއަދު ތިޔަބައިމީހުންގެ މައްޗަކަށް މަލާމާތެއް ދެރަބަހެއް ނެތެ. ތިޔަބައިމީހުންނަށް ﷲ ފާފަ ފުއްސަވާށި. އަދި އެކަލާނގެއީ ރަޙްމަތްލައްވާ އެންމެ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ މި ޤަމީސްކޮޅާއިގެން ދާށޭ. އަދި ތިމަންކަލޭގެފާނުގެ ބައްޕާގެ މޫނުފުޅު މައްޗަށް އެ ޤަމީސްކޮޅު އެއްލާށޭ. އޭރުން ލޮލަށް ފެންނަ މީހަކު ކަމުގާ އެކަލޭގެފާނު އަލުން ވެވަޑައިގެންފާނެތެ. އަދި ތިޔަބައިމީހުންގެ އަހުލުވެރިންގެ އެންމެން ގޮވައިގެން ތިމަންކަލޭގެފާނުގެ އަރިހަށް އަންނާށޭ. އެ ޤާފިލާ ރަށުން ވަކިވި ހިނދު އެއުރެންގެ ބައްޕާ ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނަށް ޔޫސުފުގެފާނުގެ ވަސް އެބަދުވައޭ. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނު މޮޔައަކަށް ނަހަދާނެ ނަމައޭ. އެއުރެން ދެންނެވޫއެ، ﷲ ގަންދީ ބުނަމުއެ، ހަމަކަށަވަރުން ކަލޭގެފާނު ވަނީ ކުރިންވެސް ކަލޭގެފާނު ހުންނެވި ކުށް ޚިޔާލުގާކަން ކަށަވަރޭ. ފަހެ އުފާވެރިކަމުގެ ޚަބަރު ދޭ މީހާ އައިސް، އެކަލޭގެފާނުގެ މޫނުފުޅު މައްޗަށް އެ ޤަމީސްކޮޅު އެއްލިއެ. ފަހެ އެހިނދު ލޮލަށް ފެންނަ މީހަކު ކަމުގާ އަލުން އެކަލޭގެފާނު ވެވަޑައިގެންފިއެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންތައްތަކެއް ހަމަކަށަވަރުން ﷲ ގެ ޙަޟްރަތުން ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ ކަމަށް ތިމަންކަލޭގެފާނު ވިދާޅެއް ނުވަން ހެއްޔެ؟ އެއުރެން ދެންނެވޫއެ، އޭ އަހަރެމެންގެ ބައްޕާއޭ، ތިމަންމެންނަށް ތިމަންމެންގެ ފާފަތައް ފުއްސެވުމަށް ކަލޭގެފާނު ދުޢާ ކޮށްދެއްވާށޭ. ހަމަކަށަވަރުން ތިމަންމެން ވީ ކުށްވެރިން ކަމުގައޭ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސެވުމަށް އެދި، ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ދުޢާ ކުރައްވާ ހުށީމުއޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. ފަހެ އެއުރެން އެންމެން ޔޫސުފުގެފާނުގެ އަރިހަށް ގޮސް ވަން ހިނދު، އެކަލޭގެފާނުގެ މައިންބަފައިން އެކަލޭގެފާނުގެ އަރިހަށް ލަފާލެއްވި. އަދި ވިދާޅުވި، ﷲ ގެ އިރާދަފުޅާއެކު އަމާންކަން ލިބިގެންވާ ޙާލުގާ މިޞްރަށް ވެދެވަޑައިގަންނަވާށޭ. އަދި ޔޫސުފުގެފާނު އެކަލޭގެފާނުގެ މައިބަފައިކަލުން ތަޚްތަށް އުފުއްލެވި. އަދި އެ އެންމެން އެކަލޭގެފާނަށް ކުރުނީސްކޮށް ސަޖިދައަށް ތިރިވެގަތޫއޭ. އަދި އެކަލޭގެފާނު ވިދާޅުވި، އޭ ބައްޕާއޭ، ކުރިން ތިމަންނާޔަށް ފެނިވަޑައިގެން ހުވަފެނުގެ މާނަޔަކީ މިއީއޭ. ހަމަކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެ އެ ހުވަފެން ޙައްޤު ތެދެއްކަމުގާ ލެއްވިއޭ. އަދި ތިމަން ޖަލުން ނެރުއްވުމާއި، ތިމަންނާއާއި ތިމަންގެ އަޚުންނާ ދެމެދު ޝައިޠާނާ ނުބައިކޮށްފުމަށް ފަހުގާ، ބަދަވީންގެ ދިރިއުޅުން ތިޔަބައިމީހުން ގެންނެވިކަމާއި، މިހުރިހާ ކަމެއްގާ ތިމަންނާއަށް އެކަލާނގެ ރަނގަޅު ގޮތް މެދުވެރި ކުރެއްވިއޭ. ހަމަކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެއީ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަމަކަށް އޯގާވަންތަ ރަސްކަލާނގެ. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އިބަ ރަސްކަލާނގެ ތިމަން އަޅާޔަށް ވެރިކަން ދެއްވީމުއޭ. އަދި ހުވަފެންތައް މާނަކުރަން ދަސްކޮށްދެއްވީމުއޭ. އިސްވެދިޔަ މިސާލަކާ ނުލާ، އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާކޮ، ދުނިޔެއާއި އާޚިރަތުގާ މިއަޅާގެ އެހީތެރިޔަކީ އިބަ ރަސްކަލާނގެ. މުސްލިމެއްގެ ގޮތުގާ މިއަޅާ މަރުގަންނަވާނދޭވެ. އަދި ޞާލިޙުންގެ ތެރެއިން މިއަޅާ ލައްވާނދޭވެ. އެއީ ޣައިބުގެ ޚަބަރުތަކުގެ ތެރެއިން ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރައްވާ ޚަބަރުތަކެއް. އަދި އެއުރެން މަކަރުވެރި ރޭވުންތައް ރާވާ ޙާލު، އެއުރެންގެ ކަންތައްތަކަށް އެއްބަސްވި އިރަކު، އެއުރެންގެ ގާތުގާ ކަލޭގެފާނު ވަޑައިގެން ނުވަމުއޭ. އަދި ކަލޭގެފާނު ކިތަންމެ ވަރަކަށް ޝައުޤުވެރިވެ ވަޑައިގަތަސް، މީސްތަކުންކުރެ ގިނަ މީހުން އީމާންވާ ބަޔަކު ކަމުގައެއް ނުވޭ. އަދި އެ ޤުރުއާނަށްޓަކާ ކަލޭގެފާނު އެއުރެންގެ ކިބައިން އުޖޫރަޔަކަށް އެދިވަޑައެއް ނުގަންނަވަމޭ. ޢާލަމްތަކަށް ހަނދާންކޮށްދިނުމެއް ކަމުގާ މެނުވީ އެ ޤުރުއާން ނުވޭ. އުޑުތަކާއި ބިމުގާ ވާ ހެކިތަކުގެ ތެރެއިން އެއުރެންނަށް ފެނި ކުރިމަތިވާ، އަދި އެ ހެކިތަކުން އެއުރެން އެއްކިބާވެ، އެއާމެދު ފިކުރު ނުކުރާ ކިތައް ކިތައް ހެކިވޭ ހެއްޔޭ؟ އަދި އެއުރެންކުރެ ގިނަ މީހުން ޝަރީކު ކުރާ ބަޔަކު ކަމުގާވާ ޙާލުގާ މެނުވީ ﷲ އަށް އީމާނެއް ނުވެތޭ. ފަހެ، ﷲ ގެ ޢަޒާބުގެ ތެރެއިން ކޯފާއިން އެއުރެންގެ މައްޗަށް އަތުވެދާނެ ކަމުގެ ބިރެއް ނުވަތަ އެއުރެން ނުދެނެ ތިއްބާ، ކުއްލިއަކަށް ޤިޔާމަތުގެ ވަގުތު އެއުރެންނަށް އަތުވެދާނެ ކަމުގެ ބިރެއް ނެތި، އެއުރެން އަމާންކަން ލިބިގެން ތިބީ ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، މިއީ ތިމަންކަލޭގެފާނުގެ މަގެއް. ތިމަންކަލޭގެފާނާއި ތިމަންކަލޭގެފާނަށް ތަބަޢަވި މީހުން ﷲގެ ފަރާތަށް ގޮވާލައްވަނީ އަލިވެގެންވާ ދަލީލާ އެކުގައޭ. އަދި ﷲގެ ހުސް ޠާހިރުވަންތަކަމާއޭ. އަދި ޝަރީކު ކުރާ މީހުންގެ ތެރެއިން ތިމަންކަލޭގެފާނު ނުވަމޭ. އަދި ކަލޭގެފާނުގެ ކުރިންވެސް ރަށްތަކުގެ އަހުލުވެރިންގެ ތެރެއިން އެ ބަޔަކަށް ތިމަން ރަސްކަލާނގެ ވަޙީ އިއްވަވާ ރަސޫލުކަމާއިގެން ފިރިހެނުން މެނުވީ ނުފޮނުއްވަމޭ. ފަހެ ބިމުގާ ދަތުރުފަތުރުކޮށް، އެއުރެންގެ ކުރިން އުޅުނު މީހުންގެ ނިމުންވީ ކޮން ފަދަޔަކުންކަން އެއުރެން ނުބަލަނީ ހެއްޔޭ؟ އަދި ހަމަ ކަށަވަރުން ތަޤްވާވެރިވި މީހުންނަށް އާޚިރަތުގެ ގޮވަތި ހެޔޮކަން ބޮޑޭ. ފަހެ ތިޔަބައިމީހުންނަކަށް ނުވިސްނޭ ހެއްޔޭ؟ މެދުވެރިވާ ދުއްތުރާތަކުގެ ސަބަބުން ރަސޫލުންގެ އުއްމީދު ކެނޑި، އެބޭކަލުން ދޮގު ކުރެވުނީ ކަމަށް އެބޭކަލުންނަށް ހީވެދާ ހިނދު، ތިމަން ރަސްކަލާނގެ ނަޞްރު އެބޭކަލުންނަށް އަތުވެދޭ. ފަހެ ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކު ސަލާމަތް ކުރައްވަމޭ. އަދި ކުށްވެރިވި މީހުންގެ ކިބައިން ތިމަން ރަސްކަލާނގެ ޢަޒާބު އަނބުރާ ރައްދު ނުކުރެވޭ ހުއްޓޭ. ހަމަ ކަށަވަރުން އެއުރެންގެ ވާހަކަތަކުގަ ބުއްދީގެ އަހުލުވެރިންނަށް ޢިބްރަތެއް ވާކަން ކަށަވަރޭ. އެ ޤުރުއާނަކީ ހަދާގެން އުފެއްދޭ ވާހަކަތަކެއް ނޫނޭ. އަދި ކީއް ހެއްޔޭ؟ އެއީ އޭގެ ކުރިން ބާވާލެއްވި ފޮތްތައް ތެދުކުރާ، އަދި ހުރިހާ ކަމެއް ތަފްޞީލް ކޮށްދޭ، އަދި އީމާންވާ ބަޔަކަށް ހިދާޔަތެއް ކަމުގައްޔާއި ރަޙްމަތެއް ކަމުގާވާ ފޮތެއް.